އިސްލާމުންނަކީ، އަނެއް އިސްލާމުން މީ ކުރީގަސް އަޅުގަނޑުމެންނަކީ، އަޅުގަނޑުމެންގެ އަގީދާ މަތީގަ ތިބެ، ޕްރޮގްރެސް އެންޑް ޑިވެލޮޕްމަންޓް ހޯދާ ތިބި ބައެއް. މި ތާރީހުން ފެންނަން އޮތް އަޅުގަނޑުމެން އެކި ދާއިރާތަކުގައި މިސާލަކަށް ބުނާ ކަމަށް ވަންޏާމު، މި ސައިންސާ، މި ބަޔޮލޮޖީ، މެޑިސިން، އެސްޓްރޮނޮމީ، ފިލޯސޮފީ، އާކިޓެކް، މި ހުރިހާ ދާއިރާތަކުން މުސްލިމުން ކުރިއަރާ ދިޔައީ މުސްލިމުން އަގީދާގެ މަތީގަ ސާބިތުވެ ތިބެ. އެހެން އެމީހުން ބިރުގަނެ އަދިވެސް އަހަރުމެން އެނބުރި އަހަރުމެންގެ ދީނަށް އައިސްފާނެތީ. އެހެން އެއީ އަސްލު މި މައިގަނޑު އިސްލާމޯފޯބިކް އިންޑަސްޓްރީގެ މި މައިގަނޑު ޓާގެޓަކީ. އަޅުގަނޑު އަނެއް މި ކިޔާލާނަން މި މީހުންގެ، މި އެމެރިކާގެ ރޭންޑް ކޯޕަރޭޝަން، ރޭންޑް ކޯޕަރޭޝަނަކީ އެމެރިކާގެ އެންމެ ވަރުގަދަ އެއް ތިންކް ޓޭންކް. ރިސާޗް އެންޑް ޑިވެލޮޕްމަންޓް. ރިސާޗް އެންޑް ޑިވެލޮޕްމަންޓްގެ އެއް ތިންކް ޓޭންކް، ހާއްސަކޮށް މި އެމެރިކާ ސެކިއުރިޓީގަ ލަފާދޭ ބައެއް. މި މީހުންގެ ރިޕޯޓެއްގަ، މި ބިލްޑިން މޮޑަރޭޓް މުސްލިމް ނެޓްވޯކް ކިޔާ ރިޕޯޓެއްގަ މި އިންނަނީ ލިޔެފަ މި އިންނަނީ، "We cannot come in as outsiders, as non-Muslim, as a non-Muslim country and discredit the radical ideology. Muslims have to do that themselves. What we can do is level the playing field by empowering the moderates." އެމެދި ވަރަށް ސާފުކޮށް އެމީހުން ކުރަން އުޅޭ ކަންތައް ކިޔާދީފަ. ދެން މީގަ އަދި ފާހަގަކޮށްލަންޖެހޭ ރެޑިކަލް އައިޑިއޮލޮޖީ. އެވެސް އެބެން ހަމަ މިމީހުންގެ އެހެން ރިޕޯޓެއް އިންނާނެ ސިވިލް ޑިމޮކްރެޓިކް އިސްލާމް ކިޔާ ރިޕޯޓެއް 2003 ވަނަ އަހަރު ނެރެފައި. އޭގެ އިންނާނެ ބުނެފަ ކޮބާކަން ރެޑިކަލްއަކީ. ފަސް ވަގުތު ނަމާދު ކުރާ މީހެއް، ރޯދަ ހިފާ މީހެއް، ޒަކާތް ދޭ މީހެއް، މީ ރެޑިކަލްސް އެމީހުން މާނަ ކުރަނީ.